ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އެންމެ ދީލަތި ޖައްލަ ރައްބީ ޙަޟްރަތަށް ޙަމްދާ ސަނާ. ކައު އިތުރު މާތް ސާހިބާޔަށް ލެއްވެވުން އެދި ހެޔޮ ދުޢާ. އިއްޒަތްތެރި ފަނޑިޔާރުން، ދިވެހިބަހުގެ އެކެޑަމީގެ އިސްވެރިން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން އަދި މުބާރާތުގަ އަޅުގަނޑުގެ އެއްފަދައިން ވާދަކުރާ އެންމެހާ ބައިވެރިން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ކޮވިޑް 19ގެ ޢާލަމީ ވަބާގަ އަޅުގަނޑުމެން އެންމެ ގިނައިން އަޑުއެހި އެއް ވާހަކަޔަކީ ފަރުދީ ޒިންމާގެ ވާހަކަ. ފަރުދީ ޒިންމާޔަކީ އަޅުގަނޑުމެން އެންމެން އަދާކުރަންޖެހޭ ޒިންމާ. މި ޒިންމާ އަދާ ކޮށްފިކަމުގަ ވާނަމަ، އޭގެ ހެޔޮ ބަދަލު ކުރާނީ އަޅުގަނޑުމެންގެ މުޖްތަމަޢުއަށް. އަޅުގަނޑުމެން އެކަން ތަޖުރިބާ ކުރީމު. އާދެ، މިއަދު އަޅުގަނޑު ވާހަކަދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ އިޖްތިމާޢީ ހެޔޮ ވެއްޓެއް ބިނާކުރުމަށްޓަކާ ފަރުދީ ޒިންމާ މި މައުޟޫޢު. އާދެ، އިޖްތިމާޢީ ހެޔޮ ވެއްޓެއް ބިނާކުރުމަށްޓަކާ އަޅުގަނޑުމެން ވަކިވަކި ފަރުދުންގެ ގޮތުގަ އަދާކުރަންޖެހޭ ބައިވަރު ޒިންމާތައް އެބަހުރި. އޭގެ ތެރެއިން މައިގަނޑު އެއްކަމަކީ މުޖްތަމަޢުގެ މަސްލަހަތު އިސްކުރުން. އިންސާނީ ކަރާމާތް ހިފަހައްޓާ، ދީނީ އުސޫލުތަކަށް ތަބާވުން. އިސްލާމީ ޙުކުމްތަކަށް ތަބާވުން. އެކަންތައްތައް އަޅުގަނޑު މުޖްތަމަޢު ތެރޭގަ ހިނގާ ކޮންމެ ހަރަކާތަކުންމެ ދައްކުވައި ދިނުން. ދަންނަވަންތޯ، ޖަޕާންގެ ރައްޔިތުންގެ ވަކި ހާއްސަ މޮޓޯއެއްވޭ. އެންމެ ފުރަތަމަ ގައުމު، އެއަށްފަހު އާއިލާ، އެއަށްފަހު އަމިއްލަ ނަފްސު. ދެން އަޅުގަނޑުގެ ސުވާލަކީ، އަޅުގަނޑުމެން ދިވެހި ރައްޔިތުންގެ މޮޓޯއަކީ ކޮބައިބާވައޭ؟ އެންމެ ފުރަތަމަ އަމިއްލަ ނަފްސު، އެއަށްފަހު އާއިލާ، އެއަށްފަހު ވަގުތެއް އޮވެއްޖެ ކަމުގަ ވާނަމަ، ގައުމަށްޓަކާ ތިމާ އަދާކުރަންޖެހޭ ޒިންމާތައް. އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގެ ހާލަކީ ކޮބައިބާ؟ ތިމާގެ އަމިއްލަ އެދުން އިސްކުރުމަށްފަހު، އެހެން މީހުންގެ އަބުރާ އިއްޒަތަށްވެސް އަރައިގަންނަނީ. ތިމާގެ އަމިއްލަ އެދުން އިސްކުރުމަށްފަހު، އެހެން މީހުންގެ އަމާނާތަށްވެސް ހިޔާނާތްތެރިވަނީ. އަދި ކޮބައިތޯ ތަންތާ ހުޅުވެސް ޖަހަނީ. މީ އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގެ ހާލަތު. އަލިފްދާލްގެ ރިޕޯޓަކުން ދައްކާ ގޮތުގަ، ދުނިޔޭގެ ތަފާތު ގައުމުތަކުގެ ދޭތެރޭ ހަނގުރާމަ އޮތްއިރު، އެ ހަނގުރާމަތަކުގެ 95 އިންސައްތައަކީ ދާހިލީ ހަނގުރާމަތައް. ވީއިރު އަޅުގަނޑުމެންގެ ފަރުދީ ޒިންމާއަކީ ކޮބައިބާ؟ އަޅުގަނޑުމެންގެ ފަރުދީ ޒިންމާއަކީ އަޅުގަނޑުމެންގެ މި މުޖްތަމަޢު ހެޔޮ ވެއްޓެއްގެ ގޮތުގަ ބިނާކުރުމަށްޓަކާ އަޅުގަނޑުމެން އިސްލާމީ އެކި އުސޫލުތައް އެހެން ދަރިވަރުންނަށް ކިޔާދިނުން. އަޅުގަނޑުމެންގެ ޒިންމާއަކީ ދަރިވަރުންގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެން ސްކޫލްގަ އުޅޭ ވަގުތުތަކުގަވެސް އަޅުގަނޑުމެންގެ މުޖްތަމަޢުއަށް ހެވާ ލާބަޔަށް އެދި އެގޮތްތައްވެސް އަޅުގަނޑުމެންގެ ދަރިވަރުންނަށް ކިޔާދިނުން. އަޅުގަނޑުމެން އެބަ ޖެހޭ އަޅުގަނޑުމެންގެ މުޖްތަމަޢުއަށް ހެޔޮވާނެ ހުރިހާ ގޮތެއް އިސްކުރަން، ގުޅުންތައް ވަރުގަދަ ކުރަން، ވަކިވަކި ފަރުދުންގެ މެދުގަ އޮންނަ ގުޅުންތަކާ އާއިލީ ގުޅުންތައް ވަރުގަދަ ކުރާނެ ގޮތްތައްވެސް ދަސްކުރަން. އޭރުން އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގެ މަސްލަހަތު އިސްކުރެވޭނެ. މީ އަޅުގަނޑުމެންގެ ފަރުދީ ޒިންމާ. އާދެ، މުޖްތަމަޢުއެއްގަ ގަވާއިދުތަކާ އުސޫލުތަކެއް ހެދިފަ މިވަނީ، ހުރިހާ ރައްޔިތުން ވެސް އެ ގަވާއިދުތަކާ ގާނޫނުތަކަށް ތަބާވުމަށްޓަކާ. އެއީ، މުޖްތަމަޢުގަ އުޅޭ ހުރިހާ ރައްޔިތުންގެ ރައްކާތެރިކަމާ އަމާންކަމަށްޓަކާ ހެދިފައިވާ ގަވާއިދުތަކެއް. މިއިން އެންމެ ގަވާއިދަކަށް އެންމެ ރައްޔިތަކު ބޯ ނުލެބުމުގެ ނަތީޖާގެ ގޮތުން ކިތައް ފުރާނަ ގޮސްފިތޯ؟ ތިޔަބޭފުޅުން ނިކަން ބައްލަވާ، މޯލްޑިވްސް ޕޮލިސް ސަރވިސްގެ ތަފާސް ހިސާބުތަކުން ދައްކާ ގޮތުގަ، 2019 ވަނަ އަހަރު 2100 އެކްސިޑެންޓް، 2021 ވަނަ އަހަރު 766 އެކްސިޑެންޓް މިވަނީ ހިނގާފަ. މީ ކިތައް ބައެއްގެ ފުރާނަތޯ؟ ކިތައް ބައެއްގެ ފުރާނަތޯ އަޅުގަނޑުމެން އެންމެ ފަރާތެއްގެ އިހްމާލުން ގެއްލިގެން އެދިޔައީ؟ އަދި މި ހިސާބުން މިކަން ނިމުނީ ނޫން އިނގޭތޯ؟ ވިޔަފާރިވެރިން ވެސް މުދާ ވިއްކުމުގަ މަކަރާ ހީލަތް ހަދަނީ، ކަނޑައެޅި އެނގި ހުރެވެސް ތަކެތީގެ މުއްދަތު ހަމަވާ ތާރީހު ވެސް ބަދަލު ކުރަނީ. އަޅުގަނޑުމެންގެ ފަރުދީ ޒިންމާއަކީ ކޮބައިބާ މިކަމުގަ؟ އަޅުގަނޑުމެންގެ ފަރުދީ ޒިންމާއަކީ މަގުމަތީގެ އުސޫލުތަކާ ގަވާއިދުތަކަށް ތަބާވުން. އަޅުގަނޑުމެންގެ ފަރުދީ ޒިންމާއަކީ ވިޔަފާރިވެރިން މަކަރު ހަދާކަން އެނގުނީމާ، ތަކެތީގެ މުއްދަތު ހަމަވާ ތާރީހު ބަދަލު ކޮށްފައިވާކަން އެނގުނީމާ، އެކަން ކަމާ ބެހޭ ފަރާތްތަކަށް ރިޕޯޓް ކުރުން. އޭރުން އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ވެގެންދާނީ އުފާވެރި މުޖްތަމަޢަކަށް، އަޅުގަނޑުމެންނަށް ފެނިގެންދާނީ ހެޔޮ ވެއްޓެއް. އާދެ، މުޖްތަމަޢުއެއް ތަފާތު ކުރެވޭ އެންމެ ހާއްސަ އެއް ކަމަކީ އިޖްތިމާޢީ އަގުތައް. އެ މުޖްތަމަޢުގެ ތެރޭގައިވާ ރިވެތި ސިފަތައް. ދަންނަވަންތޯ، އަޅުގަނޑުމެން ދިވެހިންގެ ރިވެތި އާދަތައް ކަމުގައިވާ މެހްމާންދާރީ އަދާކުރުމުގެ ރިވެތި އާދަޔާ، ސާފުތާހިރުކަމުގެ އާދަޔާ، ވެރިންނަށް ކަމޭހިތުމުގެ އާދަ ފަދަ އާދަތަކަށް އިބްނު ބަތޫތާޔާ ޕިރާޑް ފަދަ ބޭބޭފުޅުން ތައުރީފް ކުރެއްވެވި. ބޮޑެތި މީހުންނަށް ކަމޭ ހިތުމާ، މުސްކުޅިންނަށް، ކުޑަކުދިންނަށް އޯގާތެރިވުމާ، މުސްކުޅިންނަށް ހާއްސަ އެހީއަށް ބޭނުންވާ މީހުންނަށް އަޅާލުމަކީ އަޅުގަނޑުމެންގެ ފަރުދީ ޒިންމާއެއް. އެހެން ނަމަވެސް މިކަންކަން މިއަދު އަޅުގަނޑުމެންގެ މުޖްތަމަޢުން ނުފެނުމުގެ ނަތީޖާއަކީ އަޅުގަނޑުމެންގެ އިޖްތިމާޢީ ފޭރާން މިވަނީ ވީދި ހަސްފަސް ނެތި ގޮސްފަ. އެހެންކަމުން އަޅުގަނޑުމެންގެ ފަރުދީ ޒިންމާއަކީ ކޮބާބާ؟ އަޅުގަނޑުމެންގެ ފަރުދީ ޒިންމާއަކީ އަޅުގަނޑުމެންގެ އިޖްތިމާޢީ އަގުތައް ދަމަހައްޓާ ހިފެހެއްޓުމަށްޓަކާ ބޮޑެތި މީހުންނަށް ކަމޭހިތުން، ކުޑަކުދިންނަށް އޯގާތެރިވުން، މުސްކުޅިންނާ ހާއްސަ އެހީއަށް ބޭނުންވާ މީހުންނަށް ބޭނުންވާ އަޅާލުމާ ލޯތްބާ އޯގާތެރިކަން ދިނުން. އިޖްތިމާޢީ އަގުތައް ހިފެހެއްޓުމަށްޓަކާ އަޅުގަނޑުމެން އެބަ ޖެހޭ މެހްމާންދާރީ އަދާކުރުމުގެ ރިވެތި ސިފަތައް ފަދަ ސިފަތައް އަލުން އަނބުރާ އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގެ ތެރެއަށް ގެންނަން. އާދެ، ގުޅުންތައް ދެމެހެއްޓުމަކީ ވެސް އިޖްތިމާޢީ ހެޔޮ ވެއްޓެއް ބިނާކުރުމަށްޓަކާ އަޅުގަނޑުމެންގެ ފަރުދީ ޒިންމާއެއް. ރަޙިމްގެ ގުޅުމާ، އާއިލީ ގުޅުމާ، އަވަށްޓެރިންގެ ގުޅުމާ، ދެ އަޚުންގެ ދެމެދުގަ އޮންނަ ގުޅުންތައް އަޅުގަނޑުމެން ވަރުގަދަ ކުރަން އެބަ ޖެހޭ. އެހެންވެގެނެއް ނޫންތޯ، ޙުޖުރާތު ސޫރަތުގެ 10 ވަނަ އާޔަތުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރެއްވި އާޔަތުގެ މާނައިގަ ވަނީ، ތިޔަބައިމީހުންގެ ދެ އަޚުންގެ ދެމެދު ތިޔަބައިމީހުން ޞުލްޙަ ކުރާށޭ. މިކަމުން އަޅުގަނޑުމެންނަށް ދޭހަވެގެން ދަނީ، ޞުލްޙައިގެ މޭޒަށް މަރުޙަބާ ކިޔުމަކީ އަޅުގަނޑުމެން ކޮންމެ ފަރުދެއްގެ ވެސް ޒިންމާއެއްކަން. މި ޒިންމާ އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ އަދާކޮށްފި ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް މާދަމާ ފެނިގެން ދާނީ އަމާން އޮމާން ވެއްޓެއް. ޞުލްޙަ މަސަލަސްކަން ގާއިމް ކުރެވިފައިވާ އެއްބައިވަންތަކަމުގެ ވެއްޓެއް. މައިންބަފައިންގެ ގުޅުމާ، އާއިލީ ގުޅުންތަކާ، ދެ އަޚުންގެ ދެމެދުގަ އޮންނަ ގުޅުންތަކާ، އަވަށްޓެރިންގެ ގުޅުންތައް އަލުން އިއާދަ ކުރެވިފައިވާ ވެއްޓެއް. އާދެ، ޝައްކެއްވެސް ނެތް. އަޅުގަނޑުމެން އެބަ ޖެހޭ އިޖްތިމާޢީ ހެޔޮ ވެއްޓެއް ބިނާކުރުމަށްޓަކާ އަޅުގަނޑުމެންގެ ފަރުދީ ޒިންމާ އަދާކުރަން. އާދެ، 2020 ވަނަ އަހަރުގެ އޮގަސްޓު މަހުގެ 14 ވަނަ ދުވަހުގެ ހުކުރު ހުތުބާގަ އަޅުގަނޑުމެންނަށް އިވުނު އިބްރަތްތެރި ބަސްކޮޅެއް ނިކަން އަޑުއަހާ ބައްލަވާ އިނގޭތޯ. އިޖްތިމާޢީ ފޭރާމެއް ނެތި ހިނގައްޖެ ކަމުގަ ވާނަމަ، އެ މުޖްތަމަޢުގެ ތެރޭގަ އިންސާނީ ކަރާމާތް ގެއްލި، އެ މުޖްތަމަޢުގެ ތެރޭގަ ދީނީ އަޚްލާޤީ އަސާސްތައް ނެތި ހިނގައިދާނެޔޭ. އެހެންކަމުން ތިޔަ އެންމެ ބޭފުޅުންގެ ވެސް ޒިންމާއަކީ، އަދި ޚުދު އަޅުގަނޑުގެ ވެސް ޒިންމާއަކީ، އިޖްތިމާޢީ ހެޔޮ ވެއްޓެއް ބިނާކުރުމަށްޓަކާ އަޅުގަނޑުމެންގެ ފަރުދީ ޒިންމާ އަދާކުރުން. އެކަން ކުރާނެ ކަމަށް އުއްމީދު ކުރަމުން އަޅުގަނޑުގެ ވާހަކަ ނިންމާލަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.